హాయ్ హలో నమస్తే గుడ్ మార్నింగ్ హ్యావ్ ఎ నైస్ డే. ఎలా ఉన్నారండి? అందరూ బాగున్నారా? అందరూ బాగుండాలి, అందులో మేము కూడా ఉండాలి. ప్లీజ్ అండి, ఎవరైనా సరే ఇలా ఎండాకాలం వచ్చేసింది కదా, సమ్మర్ చక్కగా ఇలా ఎవరైనా మీకు వీలైనంత వరకు పక్షులకి మూగజీవాలకి నీళ్లు అందించండి. వాటర్ ఎక్కడైనా వీలైనంత వరకు పెట్టండి ఇలా తప్పకుండా ప్లీజ్. ఓకే, వాటర్ ఇలా అందించండి. ఈ వీడియో మొత్తం చూసేయండి. థ్యాంక్ యూ అండి. ఈరోజు మన వ్లాగ్ స్పెషల్ ఇదేనండి. వెల్కమ్ టు బుజ్జి బుజ్జి వ్లాగ్స్. ఈ వీడియో మీకు నచ్చిందా అండి? తప్పకుండా నచ్చే ఉంటుంది. ఎందుకంటే మూగజీవాళ్ళకి మనకు వీలైనంత వరకు ఎవరైనా సరే హెల్ప్ చేయాలి కదా. మీకు నచ్చినట్లయితే షేర్ చేయండి, లైక్ చేయండి. మొదటిసారి నా వీడియో చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి, బెల్ ఐకాన్ క్లిక్ చేయండి. ఇలాంటి వీడియోలు మీకు అందిస్తాను. థ్యాంక్ యూ, బాయ్.